అమర్కంటక్ నర్మదా ఉద్గమ్ స్థాన్ దగ్గర నర్మదా హారతి కోసం అందరూ కూర్చొని వెయిట్ చేస్తున్నామండి. షార్ప్ 7 o'clockకి స్టార్ట్ అయిపోతుందండి నర్మదా హారతి. మనం కూడా స్వయంగా నర్మదా మాతకి హారతి ఇవ్వచ్చండి. కపుల్కి 500 రూపీస్ అండి టికెట్. दिव्यांबराय च दिगंबराय नमः शिवाय च नमः शिवाय। रञ्जितं तत्पापजात जात पारिवारि शान्तदूतकालभूतवीतिहारि नमामि देवि नर्मदे त्वदीयपाद पङ्कजं नमामि। Narmada Udgam Sthan. Please like, share and subscribe.